황금 노을 지연이 김중태 이 옛동산의 재회 밤은 음산하고 적막했다. 예전엔 이러지 않았다. 마을 길에선 밤마을을 오가는 사람들의 말소리가 두런두런 들리고 불빛이 환한 사랑방에선 구수한 이야기 소리와 웃음소리가 새어나오며 개들이 멍멍 짖었다. 어스름이 진 봄밤의 음산하고 고적한 분위기에 딱히 할 일도 없어 기만한 마음을 가다듬고 캠퍼스 앞에 앉았으나 마음먹은 대로 붓이 나가지 않았대. 무언가에 마음이 사로잡혀 있었대. 마치 숲에 깔린 유충들처럼 끝없이 떠밀리는 차량과 사람들이 한데 뒤엉켜 아귀다툼으로 복덕이 지는 서울 바닥에서 내려올 때는 내쫓기듯 도피하는 기분이었고 막상 고향에 내려와서는 마치 머나먼 적막강산 유배지에 떠나온 듯 했대. 하루를 메워주는 건 오로지 수십 년 해묵은 고전적인 상념뿐이었대. 부질없는 상념 따위에 매달리지 말자고 어린 소년같이 설레는 감정을 몇 번이나 다잡았지만 시골 외딴 집에 가시다 주는 어두운 밤의 황량한 적막감은 외로움을 더욱 가중시켰고 그런 외로움에 조금씩 지쳐 사소한 일에도 까닭없이 가슴이 송두리째 이끌리곤 했대. 그는 답답한 한숨을 몰아쉬며 집에서 나왔대. 제 방으로 올라온 그는 심호흡을 하며 캔버스를 앞에 두고 답답했던 기분을 풀었대. 밤낚시꾼들의 불빛이 어두운 물가에 깔려 반짝반짝 빛나고 있었대. 그는 습관처럼 눈을 들어 무너미 언덕을 바라보았대. 어둠 속에 잠겨있는 집은 더할 나위 없는 적막감을 주었대. 초저녁인데도 불빛 하나 없이 어둠에 잠겨있는 것을 보면 크나큰 집에 혼자 사는 여인도 무척이나 적적하고 외로울 것 같았대. 어떤 여자일까? 호기심이 마음을 사로잡았다. 사납게 부대끼던 도시 생활을 모두 청산하고 고향에 내려와 여유롭고 쾌적한 전원 생활을 하고 있는 사람이라면 어릴 적 오누이 같은 소꿉동무 중의 한 사람일 수도 있었대. 누구일까? 무너미 언덕 하얀 집의 여인이 어린 시절을 함께 자란 사람이라면 서서히 황혼 무렵으로 접어드는 나이에 고향에 안겨 사는 정감이며 정취가 한층 더할 것 같았대. 내일 찾아가면 만날 수 있을 거야. 그는 꿈같은 희망을 아로새겼대. 모든 걸 미련 없이 훌훌 털어버리고 아무 것에도 얽매이지 않으면 이렇게 좋은 것을. 상가들을 감싸고 있던 어둠이 조금씩 스며드는 빛에 씻기고 있었대. 다리로구나. 둥근 다리 동쪽 하늘의 검은 구름을 비껴 올라오고 있고 하얀 달빛은 산과 들판에 쌓인 어둠을 한 가닥씩 걷어내고 있었대. 어스름 달밤에 개구리 우는 소리 에야 에야 누 어기어차 뱃놀이 가산다. 그는 술이 거나한 취객처럼 흥겨운 노래를 불렀대. 님이 죽고 내가 살면 열녀가 되느냐. 에야 어야 누 어기어차 뱃놀이 가산다. 제방 풀밭에 누워 휘영청 떠오르는 달덩이를 바라보고 있으려니 금방이라도 머리 위로 우수수 쏟아질 것 같은 아크라이트. 알루미늄 철제 간판과 휘황한 네온사인의 인공조명 아래 썩은 구정물에 빠진 듯한 인파와 딱정벌레 무리 같은 차량들의 홍수로 복닥거리는 서울과 너무도 다르게 대비가 되었대. 이런 고향이라면 적막한 혼자인들 어떠하리? 서로 뒤엉켜 부딪히고 목청이 찢어지게 갈린 고함을 내지르며 북새통을 뜨는 난정과 하루살이 고달픈 군상들이 비좁아 터진 바닥에 두루 어울려 살아가는 모습이 어느 땐 아기자기하게 빚어내는 동화 같다는 생각이 들고
화려한 도심이 한편으론 그립기도 하였지만 그런 마음은 언제인가 쉽게 말끔히 씻기고 없었대. 아무리 사람들이 들끓고 버글거려도 황량한 어둠으로 적막한 시골밤보다 더 외로운 나 혼자였고 끝이 보이지 않는 모래사막 한가운데에서도 그처럼 가슴 시리게 고독하시는 아내를 더이었대. 정도님 꿈이나 꾸자. 그는 푸근한 봄밤을 즐기면서 고즈넉한 발걸음으로 집에 돌아왔대. 뒷동산에서 비둘기가 꾸룩꾸룩 우는 소리를 내고 있었대. 나무숲이 우거진 산골짜기로 날아가 제 짝을 찾아온 놈이 아늑한 보금자리 둥지를 들어 정겨운 사랑을 나누고 있었대. 벌써 여러 개 알을 낳았을지도 모르고 포근하게 무르익은 봄날 라일락 꽃이 피고 실록이 싱그러운 풋내로 향긋하게 우거지면 새끼들이 올망졸망 포실한 사랑의 열매 들려 깨어나리라. 처마 밑엔 남녘에서 날아온 제비도 분주하게 논얼글 한입 물으다 집을 지어 알을 까고 새끼들의 노란 주둥이를 나란히 펼쳐 놓으리라. 세월의 소산들이지. 고요한 창밖에선 끽끽거리며 두시럭을 뜨는 쥐새끼 한 마리가 없고 뒤란의 신우대 한 이파리 가벼이 서걱거리는 소리 하나 들려오지 아니했대. 고요하구나. 그는 전설 속의 저 깊은 세상처럼 잠이 든 밤의 적막을 느끼다가 이젤의 캔버스에 눈을 돌렸대. 아름다운 여부다. 그는 낮에 파란 보리밭둑에 앉아있던 감나무집 여자를 스케치해서 캔버스에 윤곽을 잡아놓은 젊은 여인의 모습에 열정적인 사랑의 갈망을 불어넣기 위해 팔레트에 물감을 불고 붓을 집어들었대. 불꽃 같은 여자야. 좁은 듯 매끈한 이마와 검고 긴 눈썹 속에 사랑이 이글이글 타는 눈, 조용히 내려와 오똑한 콧날, 산딸기처럼 붉게 도드라져 정렬적인 입술, 관능적으로 균형 잡힌 몸매, 조금도 부족한 흠이 없었대. 낯선 두려움 없이 언행이 갑작스럽고 경솔하기는 했지만 정중하고 두려운 태도로 조심스럽게 말을 건네기도 했고 발랑거리며 엉벙부렁한 것 같아도 알찬 속이 겉으로 드러나지 않고 옹골진 한편 너그러운 마음속으로 실살스럽고 살갑기 이를 데 없는 여자였대. 그는 붓을 들고 내부에서 사랑의 감정이 폭발하는 정념의 이미지에 관능적인 아름다움을 지닌 여인의 모습으로 그려나갔다. 똑똑똑 창문을 두드리는 소리에 그는 붓질을 멈칫했다. 분명히 창가에서 사람의 주의 깊은 숨기척과 함께 가만가만 들려온 노크 소리였대. 똑똑똑 창문을 두드리는 소리가 재차 들려왔대. 아저씨 나야. 감나무집 여자는 유리창문에 얼굴을 바짝 들이대고 손끝으로 창문을 똑똑 두드렸대. 당신이 이 밤중에. 그는 자리에서 얼른 일어나 창문을 열었대. 그녀는 재빨리 손가락을 입술에 대고 집안의 눈치를 살폈대. 그는 현관문을 열어주었대. 그녀는 도둑고양이처럼 조심스럽고 은밀하게 살금살금 그리고 민첩하게 집안으로 기어들어왔대. 웬일이유? 아저씨, 쉿! 그녀는 기만의 굵은 목소리에 손가락을 다시 입술에 갖다 대고 숨죽인 소리로 질겁을 했대. 그럴 거 없어요. 김화는 밤에 찾아온 그녀를 편한 마음으로 안심시켰대. 집에 누구 없어요? 그녀는 한 손으로 가슴을 누르며 안도의 한숨을 천천히 내쉬었대. 물가로 저수지를 돌아오는데 동네 사람 누가 볼까 봐 얼마나 가슴 졸이며 숨가쁘게 걸어왔는지 몰라요.
그녀는 탁자에 놓인 컵을 집어다 주전자의 물을 시원스럽게 따라 마셨대. 속이 타는 모양이구려. 내가 커피 한 잔 타 줄이다. 김화는 그녀가 물을 마시고 난 컵을 가져다 커피포터에 따뜻한 물을 부어 커피 한 잔을 휘휘 저 타 주었대. 커피 타는 솜씨가 좋으시네요. 이 정도면 저수지 낚시꾼들한테 커피상 사는 데는 하나도 걱정 없겠어요. 그녀는 커피 한 모금을 마시고 나서 훈훈한 기분이 감도는 목소리로 말했대. 저 수지를 반바퀴나 돌아오자면 한참인데 도대체 무슨 일이유? 김아는 이 젊은 여자가 기나긴 밤 적막한 독수공방이 지겨워 찾아왔다는 것을 알면서도 저 수지 차가운 물속에 투신할 때처럼 또 무슨 다급한 일이 생긴 것인지 몰라 정색을 하고 물었대. 제가 놀러 좀 오면 안 돼요? 그녀는 긴장을 풀고 되물었대. 뭐 그야. 김아는 묻던 말이 무색하게 흐린 소리로 말을 얼버무렸대. 아니 낮에 스케치를 하더니 모델료도 한 푼 안 내고 지금 저를 그리고 계셨잖아요. 그녀는 캔버스의 그림을 보고 다가갔대. 그녀의 타는 눈빛은 더욱 광채를 띠었대. 세상 사는 복은 온유할 쇠틀만큼도 없는 연을 이처럼 아름답게 그려주어서 고마워요. 그래, 이 밤에 찾아온 용건이 뭐요? 말씀드렸잖아요. 놀러오면 안 되느냐고. 그리고 장사를 하기로 했으면 얘기를 끝내야지요. 낮에 이미 한 얘기가 아니요. 병다리가 팔뚝 힘이 좋아 노지를 할 테니 배를 함께 젓고 다니면 될 게고. 그럼 허락하신 거군요? 그녀는 반색을 했대. 비참하게 물에 빠져 죽으려던 때를 생각하면 이해할 수 없을 만큼 일변한 태도였대. 배가 있는데 마다할 수 없는 거 아니유? 역시 아저씨는 생긴 것처럼 멋져요. 곱살한 눈매로 눈웃음을 살살 치며 소년덕스럽게 나오는 그녀는 마치 싸구려 술집 작부 같은 은행으로 어깨까지 툭 치며 노스레를 떨었대. 야밤에 도둑고양이처럼 돌아다니다가 시어머니한테 아주 쫓겨나는 거 아니유? 김아는 염려스럽게 물었대. 흥, 소방도 없는 년이 야밤에 활개치고 나돌아다니면 어떻고 환향년이면 어때요? 벌써 내놓은 년인걸? 그녀는 시어머니가 가소로운 듯 콧방귀를 내불었대. 한 집에 늙고 젊은 두 가부가 소닥 보듯이 하고 살자니 그런 우거지 청승이 없더라고요. 그 얘긴 들어서 알고 있소만. 말이 시어머니지 그런 쇠두께 같은 늑다리 할망구 옆에 내가 없어요. 하나밖에 없는 외아들 억울하게 죽은 서름만 알았지. 서울에서 아쉬운 것 없이 잘 사는 나머지 귀한 딸을 이런 총구석의 며느리로 들어앉혔다. 낳아놓은 자식 새끼 하나 없이 새파란 청산 과부로 만들었으면 어디 번듯한 호랍이라도 하나 골라 시집을 보내줘야 되는 거 아니에요? 앞길이 구말리 같은 젊은 년 살길 터주진 못할 망정 아들 죽었으니 독수공방 청산 과부로 살든지 내 갈대로 보따리 싸들고 나가든지 마음대로 하라는 똥배짱이니 정막강산에 외돌토리가 된 년이 어디 우라통이 터져서 살겠냐고요. 저 수지 물에 빠져 죽어버리자고 해도 당신들 때문에 뜻대로 안 되었으니 어쩌겠어요? 시린 등맛대고 허연 눈알맹이 귀때기미까지 찢어지도록 흘기며 살다간 넙치눈이 되겠고 그것도 이젠 지겨워서 못 살겠으니 별 수 없잖아요. 이제라도 내 마음대로 나서서 살 방도를 찾아봐야죠. 그녀는 쏟아지는 말로 한숨을 푹푹 내쉬며 넋두리 푸념을 너절하게 늘어놓았대. 이제는 죽지 않고 살겠다는 쪽으로 마음을 돌려 단단히 작심했구려. 다 아저씨 때문이에요. 그때 물에 빠져 죽게 놔두었으면 이런 야밤에 만날 일도 없고
구질구질한 소리도 안 들었을 거 아니에요? 그러니까 아저씨가 이제는 인연을 끝까지 책임지세요. 그녀는 강사를 부리듯 했대. 허허, 내가 무슨 책임을 지나? 몰라서 그래요. 물에 빠져 죽은 년을 살려놓았으니 아저씨가 마누라를 삼든지 놀이개첩을 삼든지 마음대로 하라고요. 이 박양이는 어차피 길 잃은 새요. 내놓은 과부년이니 홀랑 까놓고 맛깔스런 회를 처먹든지 기름에 달달 볶아 잡수든지 입맛 당기는 대로 하시라고요. 말을 뱉어놓고도 어이없고 우스꽝스러운지 그녀는 입가에 손을 가져다 붙이고 깔깔거리며 웃었대. 그렇다면 당신을 책임질 사람은 내가 아니라 우리 병다리로구먼. 그 수줍음 잘 타는 얼간이 총각요? 그녀는 어처구니없는 소리로 웃음을 터뜨렸대. 병다리가 어때서요? 내가 평강공주로 보여요? 그 바보 온달을 저울석 갖다 붙이게? 난 울보로 집을 나온 평강공주도 아니고 논밭하고 집 마련할 보물도 없다고요. 바보 온달에게 학문과 무술을 가르쳐 훌륭한 장군을 만들 능력도 더더욱 없고요. 풍년거지 쪽박된 우거지 형상이니 그런 말 제발 하지 말아요. 그녀는 헛웃음을 지으며 단적으로 잘라 말했대. 잘나고 똑똑한 사람을 만나면 꼭지가 눌려서 당신 사는 게 고달프다우. 꼭지가 눌리면 앵기는 맛도 있는 거 아니에요? 얼간이 같은 산에는 숨통이 터져서 하루도 못 산다고요. 뭘좀 되바라지게 하는 걸 보니 세상 풍파를 웬만큼 겪었구려. 알고 보니 아저씨나 이 보급난 년이나 깨진 냄비에 깨맨 뚜껑인데 앞으로 잘해보자고요. 그녀는 말을 되받아치는 것이 만만치 않았대. 이런저런 고생을 좀 했다 싶긴 했소. 모진 풍상을 다 겪어야 남자를 아는 건 아니잖아요. 그릇이 절반쯤 차야 더 부어줄 구석도 있는 거고. 잘난 것도 없이 엉덩이 뿔난 성깔만 뒤알지게 살아 자존심 딸꾹질하면 사는 게 팍팍하잖아요. 저 담배 한대 피울게요. 그녀는 치마 호주머니에서 라이터와 담뱃갑을 꺼내 한 개비 뽑아 물고 불을 붙였대. 생층을 붙이고 생가슴 쥐어뜯으며 우라를 사기느라고 피우기 시작한 것이 적막강산 독수공방의 심심초가 되어버렸지 뭐예요? 그녀가 한숨으로 길게 내뿜는 담배 연기가 실내를 부옇게 감돌았대. 이해하겠소. 요즘은 여자들이 담배를 피운다고 이상할 것도 없고. 저를 엉뚱하게 오해 마세요. 우리 어머니 아버지 사는 거 보고 배우며 들은 소리니까요. 어머니는 제게 늘 그랬지요. 너무 자발맞게 방정 떨지 말고 차분해라. 여자는 야무지고 똑똑해야 할 자리가 따로 있고 남편한테는 어수룩한 구석이 있어야 포근한 사랑을 받는다고 말이에요. 그녀는 말소리에 갑자기 맥이 빠졌대. 아저씨한테 와서 실컷 떠벌리고 나니까 답답하던 속이 좀 후련해졌네요. 낚시꾼들이 있는 물가엔 자주 내려오나 봐요. 말씀드렸잖아요. 적막강산에 독수공방이 지겹다고. 물가에 나오면 말동무할 낚시꾼들이라도 있잖아요. 그녀는 시름겹게 가슴이 푹 꺼져 내리는 한숨으로 고개를 떨구었대. 요즘은 사는 게 누구나 그래요. 술 마실 줄 알면 한잔하려우. 기모하는 자리에서 일어나 간간이 혼자 한 잔씩 따라 마시던 양주병과 유리컵을 가져왔대. 와인이라면 좋았을 것을. 조금만 주세요. 독한 술을 잘못 마시니까요. 독한 양주이긴 하지만 한 잔쯤이야 어떻겠소? 기만은 술잔을 부딪혔대. 가랑잎에 불 붙듯 하는 성미 같긴 해도 나처럼 속이 무던한 년도 없다고요. 외아들 잃은 시어머님의 애통한 마음이 가라앉으면 얼마라도 돈을 쥐어주지 않겠소? 간장이 시고 소금에 곰팡이 피면서
기암절벼 천성석이 눈비 맞아 썩길 바라는 게 낫지. 그 늙은 옆에 내가 꽉 움켜쥔 보은금을 내주길 바래요. 시어머님 속도 오죽하겠소. 일찍이 외아들을 참혹하게 잃은 김아는 그 억울하고 절통한 마음을 알고도 남았대. 나같이 끈떨어진 뒤웅박 신세로 보급난 년도 없을 거예요. 사는 데가 총구석인 줄도 모르고 시집와서 시어머니 눈치 코치 보고 살다가 서방은 길바닥에 사지가 뭉개져 죽고 그래서 죽으려고 했다는 걸 알고 있어요. 죽은 사람만 억울하다고 하마터면 퍽퍽한 심정에 생목숨을 끊었다가 더 억울할 뻔했지 뭐예요. 그녀는 절망적인 체념을 넘어 비극적인 삶의 한 부분이 이제 끝나버리듯 배역이 바뀐 연극배우처럼 표정이 바뀌면서 물이 잔뜩 오른 버들가지처럼 싱그러운 생기를 보였대. 나 아저씨 집에 들어와서 식모살이 할까? 그녀는 술을 한 모금 마시고 나서 모람없이 말했대. 금방 취하셨나? 적막한 시골밤에 홀로 잠자리에 들어 쓸쓸한 상념으로 몸을 뒤척이며 좀처럼 잠을 이루지 못하던 것을 생각하면 그는 젊은 여자의 당돌한 제안이 은근히 반갑기도 했으나 마을의 젊은 과부를 집에 두고 산다면 차마 들을 수 없는 회개한 소문이 바다하게 나돌 건 뻔한 이치였대. 사람은 형편대로 맞춰 사는 거 아니에요? 그녀는 노골적으로 말했대. 내 나이가 몇 살인 줄이나 알아요? 끝까지 나이가 무슨 상관이에요? 바로 말해서 내 남편이 늙어서 죽은 건 아니라고요. 갑자기 교통사고를 당했다고 들었소. 아저씨는 50살이 좀 넘었을까? 그럼 한창이죠 뭐. 요즘 어른들 회갑 잔치 않는 거 몰라요? 이런 시골에는 60살 먹은 사람이 마을 청년 회장이라고요. 마신 술이 독한 양주이서인지 그녀의 반반한 볼은 발그레한 홍조를 띠기 시작했대. 다른 소리 그만하고 앞으로 마음 잡고 우리 병다리와 장사나 잘 해봐요. 한겨울만 빼고 1년 내내 밤낮으로 낚시꾼들이 물가에 앉아있으니까 그런 장사도 벌이가 짭짤할게요. 김아는 비운 잔에 술을 한 잔 더 따랐대. 저도 한 잔 더 줘요. 취할 텐데. 창문으로 달빛이 비쳐들고 있었대. 분위기가 좋네요. 그녀의 눈가에 그늘이 드리워지면서 거침없는 말소리로 이글이글 타던 눈동자가 흐릿하게 힘을 잃고 있었대. 아저씨는 정말 이상한 사람이야. 나를 안달하게 만들고 조금도 딴 데 한눈을 팔 수 없도록 꼼짝 못하게 하잖아. 그녀는 혼자 독수공방의 고독한 서름을 견디며 억세게 참았던 눈물을 한꺼번에 와락 쏟을 것만 같았대. 밤이 꽤 된 것 같은데 늦지 않았소? 김아는 자기 품에 곧 얼굴을 파묻으며 쓰러질 것 같은 여자를 조심스럽게 추슬렸대. 인연은 기다리는 사람도 없고 오라는 데도 없고 누가 걱정해 줄 사람도 없이 허공에 두둥실 떤 년이라고요. 그런데 이러면 뭘 하고 늦으면 어떻겠어요? 박양희 씨, 식모살이를 올 때는 오더라도 오늘은 그만 일어나요. 아무래도 그게 좋겠소. 김아는 의자에서 앞으로 꼬꾸라질 듯한 그녀의 팔을 붙잡았대. 그녀는 걷어잡힌 팔을 의지하며 김아는 약가슴으로 머리를 박고 푹 쓰러졌대. 갑시다. 늦은 밤에 먼 저수지를 돌아갈 수 없으니 내가 배로 태워다 줄이다. 김아는 여자를 이끌고 집을 나섰대. 달빛이 환했대. 그는 노를 집어들고 제 방으로 올라갔대. 아저씨, 나 취하지 않았어요. 그녀는 이마에 흘러내린 머리카락을 손가락으로 긁어올리며 몸을 바르게 가다듬었대. 밤에 깊은 물속으로 내려간 수문을 보면 금방 빨려 들어갈 것처럼 무섭더라고요.
그녀는 물가로 내렸었대. 아저씨, 주책 없는 환양년이라고 나 욕하지 않는 거죠? 욕이라니 당시 하는 소릴 하우. 오늘은 내가 더 즐거웠소. 정말이죠? 그녀는 맑은 목소리로 배에 올라탔대. 나도 모처럼 분위기 있는 밤을 보냈소. 여자가 품으로 쓰러질 때 김아는 두 팔로 덥석 그녀를 끌어안을 뻔했대. 동시에 보드라운 여자의 몸이 주는 밀착감은 잠잠하던 사내의 욕망을 순간적으로 도발한 것이 사실이었고 일은 거기에서 끝나는 것이 아니라 굶주린 수컷의 야성적인 본능으로 덮칠 위기에서 불같은 욕망을 가까스로 다스리며 폭풍우의 전야를 벗어났던 것이다. 달밤에 배를 타고 있으니까 미처 몰랐던 기분이 또 한 번 사람을 죽이네요. 그녀는 덩실하게 떠오른 달을 올려다보며 달빛에 취한 소리를 했대. 점점이 떠올라 반짝거리던 별들은 모두 숨어버리고 하얀 달빛만 밤하늘에 가득했대. 아저씨가 날 구하러 왔어. 내 인생을 아름답게 만들어주러 왔다고요. 그녀는 달빛을 받아 안을 듯이 두 팔을 내벌리고 가슴이 벅찬 소리로 즐거워했대. 밤이 너무 늦었소. 배를 저 저수지를 건너온 김아는 물가에 뱃머리를 들이대었대. 제가 오늘 너무 방정맞은 수다를 떨었죠? 나도 당신 입장에 처해 있다면 아마 그랬을게요. 더 고약한 술주정을 부렸을지도 모르지. 틀림없이 그랬을게요. 이해를 해주시니까 더 할 말이 없네요. 그럼 갈게요. 그녀는 어느 한순간 와락 폭발할 것 같은 욕망을 힘들게 억제하며 배 안에서 풀밭 언덕으로 걸어나갔대. 조심해서 가요. 아저씨도요. 그리고 편히 주무세요. 그녀가 걸어 올라가는 보리밭 뒷길은 달빛이 대낮같이 밝았대. 그녀의 집이 들어앉은 산골짜기는 진한 먹물이 고인 듯 어두웠대. 개울 언덕길로 올라선 그녀는 뒷눈질로 다시 돌아다보며 손을 흔들었대. 김아는 집에 어서 들어가라고 손을 내흔들어주며 배를 돌렸대. 달이 밝구나. 그는 배를 저어 나가며 밤하늘에 휘영청 떠오른 달덩이를 한동안 올려다보며 감상했다. 마을의 집들은 고요하게 불빛이 새어 흐르고 저수지로 들어온 산부리와 청솔밭 동산은 고운 명주천을 둘러싸듯 하얀 달빛이 깔려있었다. 널따랗게 분묘로 비어있는 잔디밭은 소나무 숲의 검은 그림자가 절반쯤 뒤덮고 있었대. 이런 밤이 언제였던가. 산란을 하려고 수초를 파고드는 고기들이 찰싹찰싹 물소리를 내고 있었대. 그는 물고기들의 산란을 방해하지 않으려고 조심스럽게 배를 저어 나갔대. 빚은 물속에 둥근 달이 하얗게 잠겨 있었대. 두보가 적벽강에 잠긴 달을 건지려다 물에 빠져 죽었다더니 달의 정취에 넋을 빼앗겨 강물 위의 달을 잡으려다 취중에 빠져 죽었다는 이백을 그는 문득 떠올렸대. 이백은 누구보다 인생의 우수와 적막에 대한 진실한 응시가 있었고 정신의 자유를 찾은 대붕의 비상이었으며 꿈과 정열에 살던 넘넘한 로맨티스였대. 배전 잔잔한 물속에 잠긴 달은 정말 손으로 건져 올릴 수 있을 것도 같았대. 저 둥근 달을 쟁반에 담아다 님에게 줄 순 없을까? 그는 물속에 둥글게 잠긴 달이 부서지지 않도록 노지를 멈추고 무너미 언덕을 바라보았대. 언덕 위에 하얗게 올라선 집은 달빛의 고요 속에 교교하게 잠겨 있었대. 저 집의 여인이 만약 예림이라면 얼마나 변한 모습일까? 아마도 귀밑머리엔 희끗한 새아치가 보이고 잔주름이 가득 얽힌 얼굴일 것이었대.
매운 풍선이 허물고 할퀸 망각의 세월 속에서 제발 사랑이 깃든 가슴만은 황량한 폐허로 해포가 서려 있지 않기를 그는 바라고 있었대. 세월이 우글쭈글 왜소한 몸으로 허물고 갔어도 마마는 언제나 젊은 그 시절인 것을. 그는 노를 다시 잡았다. 고요하던 수면이 녹이새 철석이는 파문을 일으키며 떠밀렸고 물에 잠긴 둥근 다리 출렁거리며 사정없이 찢기고 이슬어 들었대. 아뿔싸. 그는 안타까운 비명을 발했대. 물이 잔잔해지면 다시 다리 들이라. 그는 배를 저어 나갔대. 배는 명주비단 위를 미끄러지는 듯 했고 휘영층한 달은 멀리까지 드넓게 펼쳐진 수면과 실록이 지는 사냐를 포벽하듯 새하얀 빛을 뿌리고 있었대. 저 솔밭도 고요하구나. 그는 내섰던 노지를 멈추고 마을의 집들과 달빛 속의 고요한 솔밭 동산을 하염없이 바라보았대. 저기는 우리들의 숨결이 배어있어. 가슴을 놓아두고 떠나 너무 오랜 세월 낯선 곳에서 허망한 인생 다 보냈지. 소나무가 비어있는 산디밭을 바라보며 그는 또 가슴 벅차게 사랑을 속삭이던 예림이를 떠올렸대. 내가 무엇 때문에 바보같이 그리도 무심했던가? 그는 이제와 아무 소용없는 후회를 거듭했대. 차갑게 언볼에 따스하게 서리던 그녀의 입김을 생각하고 촉촉한 땀으로 젖어 보드랍고 따뜻하던 손을 생각했대. 사랑했어. 정말 사랑했어. 어리고 모든 것이 미숙하고 지기 어린 철부지들이었지만 사랑은 티 한 점 없이 맑고 얼마나 순수했던가. 그는 배가 닿는 풀밭으로 내렸었대. 찰싹거리는 물결과 풍화에 잘록하게 침식이 되어 허물어진 언덕은 말끔한 준슬로 석촉이 잘 쌓여 있었대. 그래도 많이 달라지진 않았어. 그는 솔밭으로 올라갔대. 물가를 따라 완만하게 경사를 이룬 곳엔 큰 소나무와 참나무, 떡갈나무, 오리나무가 빽빽이 들어차 있었대. 잡목이 없이 소나무가 생긴 곳은 버섯을 재배하고 난 통나무 부목들이 쌓여 있었대. 달빛이 밝은 만큼 솔밭의 어두운 곳은 진한 먹빛을 띠고 있었대. 그는 나무들 사이로 들어섰대. 마치 은밀한 곳에 남몰래 들어서는 것처럼 오래전에 사람의 발길이 끊긴 신전을 무례하게 범하기라도 하듯 그는 이상하게 두렵고 조심스러운 발걸음으로 한 발 한 발 더듬어 들어갔대. 가슴은 벌써 두근거리고 있었대. 옛날 예림이를 만나려고 어두운 솔밭에 들어올 때와 흡사했대. 그는 나무들 사이를 더듬적거리고 헤쳐 들어온 발길을 분묘가 올라온 잔디밭으로 들여놓았대. 잔디밭엔 눈밭처럼 하얀 달빛이 깔려있었대. 어느 쪽에서 솔잎 하나 나부끼는 소리 없이 사위가 고요했대. 그는 곧 실망스런 한숨을 토했대. 까닭없이 두근거리며 설레이는 가슴으로 솔밭에 들어올 때의 기분과 정반대로 쓸쓸하고 적막했대. 옷깃으로 음산한 살바람이 끼었대. 춥고 고달프고 마냥 외로운 겨울 나그네의 심정으로 그는 잔디밭을 천천히 걸었대. 모든 게 꿈속에서나 가능한 일이었지. 상념과 회한, 꿈과 환상, 생활이 항상 그랬대. 그는 분묘 앞을 지나 몇 걸음을 더 걸었대. 한쪽 잔디밭가에 외틀어진 큰 소나무와 작게 깔린 떡갈나무 숲 사이에 놓인 바위를 생각하며 그는 고개를 들었대. 외틀어진 소나무는 여전히 그 모습이었고 앉아있던 발치에 있던 떡갈나무는 덩굴만 남아있었대. 그곳에 바위덩이가 금싯하게 솟아있었대. 달빛이 비스듬히 비키고 있었대.
바위는 예전보다 위로 솟아오른 것처럼 커 보였대. 그때 가까이에서 갑자기 쿵 하는 소리가 들렸대. 흑! 그는 끼급한 비명으로 벌렁 뒤넘어질 뻔했대. 사납게 으르렁거리는 개가 냉큼 목덜미를 물고 덤벼들 것만 같았대. 수돌아, 가만히 있어. 여린 목소리가 들려왔대. 바위에 사람이 걸터앉아 있었대. 여인이었대. 사나움을 떨며 으르렁거리던 개는 주인의 말에 순순히 복종하며 여인 곁에 머리를 서들고 붙어앉았대. 크고 누런 개는 언제라도 낯선 사람을 공격할 듯이 날카롭게 번뜩거리는 눈으로 노려보고 있었대. 거기 누가 왔나요? 바위에 앉아있는 여인이 고개를 돌리며 물었대. 밤늦게 산책을 나오신 걸 보니 집이 요 근처이신가 보군요. 달빛이 너무 좋아서요. 뉘신지 댁도 그래서 나오신 게 아닌가요? 저도 달빛이 좋아 산책을 나왔습니다만 기만한 달밤에 산책을 나온 사람의 목소리가 그닥 설지 않았대. 여인은 말이 없었대. 배를 타고 건너오셨지요? 여인이 물었대. 예, 저는 저 건너 사는 사람이오만 거긴 누구신지요? 여인은 대답이 없었대. 따뜻한 봄날씨가 사람을 나비처럼 밖으로 끌어내더니 밝은 달빛이 푸근한 밤길로 불려내는군요. 기만은 여인 쪽으로 한 걸음 다가갔다. 안전자리에서 움직이며 일어설 법도 하건만 여인은 바위에 앉아있는 그 모습으로 미동을 안고 앉아있었대. 아니, 저... 여인에게 다가가던 기만은 발걸음을 무춤하고 여인을 다시 쳐다보았대. 그의 가슴은 걷잡을 수 없이 뛰기 시작했대. 너무 오랜 상념과 예림의 환상에 젖은 나머지 눈앞에 떠오른 환영을 실제 사람으로 착각한 것이 아닌가 하고 그는 여인의 둥그스런 얼굴에 어리둥절한 눈길을 붙이고 계속 바라보았대. 나는 당신이 얼마 전에 고향에 내려왔다는 것을 알고 있었어요. 여인은 작고 두툼한 입술을 떼고 말했대. 그럼 당신이 예림이란 말이요? 보고도 모르겠어요? 믿을 수가 없어서 그래요. 도저히 믿을 수가 없어서. 기만은 좀 더 앞으로 다가가 휘둥그런 눈으로 얼굴을 가만히 들고 앉아있는 여인을 자세히 살펴보았대. 정말 믿을 수가 없어요. 꿈속에서나 이렇게 만났었는데 꿈속에서나. 무너미 언덕 하얀 집의 여인이 예림이일지도 모른다는 기만의 예감이 그대로 현실로 적중한 것이었대. 나도 마찬가지예요. 그녀는 선선한 눈길을 주며 면을 똑바로 바라보지 않고 살집이 둥근 얼굴을 앞으로 고정한 채 말했대. 여긴 어려서부터 우리 단둘이 만나던 곳이요. 어디 얼마나 변했는지 얼굴을 좀 봅시다. 봐야 죽늙은이가 다 되었지요. 그녀의 동그란 눈동자가 초점을 잃고 위로 올라붙었대. 나도 그래요. 보다시피 벌써 다 늙어버렸다오. 기만은 될수록 침착하게 나무 부인으로 살아온 미망인에게 정중한 예의를 갖춘 말로 앞에 다가가 반응이 탐탁스럽지 않은 얼굴을 깊은 눈길로 다시금 바라보았다. 와니, 난 당신을 보지 못해요. 못 보다니 왜 나를 못 본단 말이오? 난 실명을 했어요. 뭐라고요? 기만은 펄쩍 뛰는 소리로 당황했대. 믿을 수 없겠지만 그렇게 되었어요. 아무것도 보지 못해요. 무슨 소리를 하는 게요? 예림이 당신이 앞을 볼 수 없다니. 청천벽력 같은 충격에 놀라며 기만은 황급히 한 손을 내어 그녀의 눈앞에 줘보았대. 눈동자가 무감각하게 아무런 반응을 보이지 않고 있었대.
예림이 도대체 어떻게 된 게요? 어떻게 되어서 당신이 앞을 볼수 없게 된 게요? 천형인가 보죠? 그녀는 소연하게 하늘이 내린 형벌처럼 말했대. 천형이라니, 그게 또 무슨 소리요? 당신같이 선한 사람이 누구에게 못할 죄를 지었다고 심벌을 받는단 말이요. 사랑을 버렸잖아요. 그보다 더큰 죄가 어디 있겠어요? 아니요, 당신은 사랑을 버리지 않았소. 아무것도 버리지 않았소. 여기 솔밭동산을 찾아올 만큼 당신의 가슴에 사랑을 품고 있지 않소. 그건 지금에 와서 할수 있는 소리지요. 그녀는 암흑과 모든 상념의 괴로움에서 벗어난 듯이 차분한 목소리로 말을 이었대. 아픈 세월이었어요. 그래서 항상 쓸쓸하고 아픈 세월이었어. 기만은 절실한 심정으로 공감했대. 당신도 그랬다는 말이군요. 떠난 옛사랑의 그림자가 그토록 끈질기게 평생을 따라붙어 다닐 줄은 몰랐소. 생활이 여유로워도 마음은 늘 편치 못했던가 보군요. 잘 아는구려. 나도 그랬으니까요. 결국 두 남자에게 못할 죄를 지었으니 천벌을 왜안 받겠어요? 당신을 볼수 없는 게 안타까워요. 그녀는 진심으로 말했대. 그녀의 맑게 빛나던 눈동자를 생각하며 기만은 초점없이 무감각하게 구르는 예림의 두 눈동자를 몇 번이고 다시 살펴보았대. 어느 날인가 시야가 흐려지면서 잘안 보이기 시작하더니 이렇게 앞을 볼수 없게 되었어요. 그래서 결국 아무것도 볼수 없이 실명을 했다는 게요. 기만은 자기를 떠난 뒤 예림이 어떤 여자가 되었건 그런 건 벌써 생각 속에 없었대. 지금도 변함없는 자기의 여자로 생각하고 있는 듯 아무것도 아랑곳하지 않고 워럭 덤벼들어 그녀를 품에 끌어안았대. 그녀도 똑같은 마음이었던 것처럼 거부하지 않고 품에 안겼대. 우린 서로 다른 곳에서 하나로 살았군. 기만은 가슴이 터질 듯한 목소리로 두 팔에 힘을 넣었대. 그랬는지도 모르지요. 하지만 나는 눈을 잃으면서 세상이 조각나고 삶이 조각났어요. 그리고 살아온 날들의 모든 것이 허공의 불꽃처럼 사라져 버렸지요. 끌어안은 대로 몸을 내맡겼던 그녀는 보이지 않는 눈을 썸벅이며 목이 메이는 소리로 애달게 말했대. 이제 내가 어찌해야 되는 게요? 기만은 그녀의 어깨를 쓸어내렸대. 글쎄요, 모든 것이 사라져버린 내게 뭘 바랄 게 있겠어요? 그녀는 품에 좀더 깊이 파고들었대. 꼭 안아줘요. 이제부터라도 내가 할수 있는 일은 다 하리다. 기만은 온 힘으로 그녀를 끌어안았대. 당신 꿈을 많이 꾸었어요. 그 꿈이 나를 이리로 보낸 거예요. 당신을 만나도록. 우린 이제부터 다시 시작할 수 있어요. 처음부터. 예전처럼 말하는군요. 그러나 부질없는 소리지요. 그녀는 두툼한 얼굴에 미소를 지었대. 우린 똑같이 이 솔밭동산이 있는 고향으로 돌아왔소. 그건 신의 계시 같은 이심전심이었는지도 몰랐대. 좀더 얘기를 들어봅시다. 기만은 포옹을 풀고 그녀의 손을 잡으며 바위에 걸터앉았대. 나보다 나이가 12살이나 위인 남자에게 시집 갔다는 것은 알고 있을 거예요. 아버님이 과수원과 전답을 팔아 양조 사업을 하다가 실패하고 나서였지요. 그건 나도 알고 있어. 모든 약속을 저버리고 뜻밖의 너무 일찍 결혼을 했다는 것도. 나와 결혼한 남자는 아버지와 같이 건설업을 하게 된 사람의 큰아들이었지요. 부동산 경기가 좋던 때 돈을 많이 벌기도 했지요.
시아버님의 사업은 아들인 남편에게 이어졌고 남편은 계열 회사를 여러 개 거느리게 되더니 하루아침에 부도가 나서 망하더군요. 나라 경세가 파탄 지경에 이른 때였지요. 그때부터 내 눈은 시력을 잃어가기 시작했고 남편은 조용한 데 가서 남은 인생이나 살자고 하면서 사업이 잘 될 때 땅을 사두었던 고향에 집을 한 채 지었고 지금은 나 혼자가 돼서 살고 있어요. 무너미 언덕 말이에요. 무너미 언덕의 하얀 집이 당신 집이었더란 말이요? 김아는 자꾸만 눈길을 이끌고 심장을 끌어당기던 무너미 언덕의 하얀 집이 결코 우연한 일이 아니었다는 생각이 들었대. 남편은 가남으로 세상을 먼저 떠났지요. 벌써 5년이 다 되었어요. 그분은 멀지 않은 선산에 묻혔지요. 그동안 혼자 앞이 보이지 않는 눈으로 어떻게 살았소? 청량댁이라고 남편과 고향이 같은 아줌마가 오갈 데 없는 홀몸으로 나와 처지가 비슷해서 함께 살아주고 있어요. 객지에서 죽은 자식 극락 왕생이나 빌어준다고 선앙산 용바위 꼴에 오르내리다 지금은 먼 마미산 은수사에 자주 불공을 들이러 다니는데 집에 돌아왔는지 모르겠군요. 앞을 볼 수 없게 된 예림이의 전경을 보면 볼수록 김아는 가슴이 미어졌대. 그런 아줌마가 내 곁에 있다는 것만도 세상에 사는 복이 남아있는 것이요. 그녀는 잃어버린 삶을 조금씩 되찾고 있었대. 김아는 예림의 눈을 다시금 면밀히 살펴보았대. 너무 애달파하지 말아요. 보고 싶은 사람도 없어요. 당신 밖에는. 그녀는 눈물을 흘리지 않고 말을 하였대. 심벌이 내린 천형이란 게 다른 건가요? 내 말을 선뜻 이해할 수 없겠지만 나는 멀쩡한 눈으로 보지 못했던 것들이 비로소 조금씩 보이는 것 같고 이해하지 못했던 것들을 이해하고 잘못한 일들을 반성하면서 될수록 몸부림치지 않고 살아가려고 애쓰고 있어요. 사는 것도 많이 익숙해졌고요. 청량댁 아줌마가 내 곁에 있어두는 것처럼 내 인생에 남아있는 것들과 주위의 모든 것들에 대해서 진심으로 감사하며 경건하게 받아들이고 있어요. 그리고 추억이 깃든 고향에 살고 싶었지요. 그동안 고향을 떠나 오랜 세월을 살았지만 내 인생에 남은 것은 고향 마을에 한 자락 곱게 물든 추억밖에 없더군요. 아름다운 자연과 전원 풍경 속에 말이에요. 그래서 이렇게 내려와 살고 있는 거예요. 언젠가 한 번은 당신이 고향에 내려오리란 생각도 들었고요. 그녀는 암울한 좌절과 절망의 늪에서 이미 헤어난 사람처럼 말했대. 이곳은 내 고향이잖아요. 언제 어디에서나 눈을 감아도 훤한 고향이요. 누구네 집이 어디 있고 개울과 돌다리, 바든덕과 농길, 참나무 밭과 솔밭동산, 아카시아 숲 밤나무, 쪽나무 가시덤불, 보리밭 들깨밭, 길가에 돌덩이 하나, 어디에 어떻게 나 있는 질경이 한 포기까지 다 기억하고 있어요. 손금을 보는 것처럼 훤하다고요. 그러니까 나를 안타깝게 생각하지 말아요. 눈먼 봉사로 사는 것도 익숙해져서 점자책도 읽고 뜨개질까지도 할 수 있으니까 살아가는데 성한 사람들이 생각하는 것만큼 큰 불편은 없어요. 어디를 다닐 때 웬만한 위험은 걔가 다 지켜주고요. 이름이 수돌이에요. 완이 당신도 정을 붙여봐요. 나한테 위험이 없는 사람이면 금방 알아보고 잘 따라요. 말을 듣고 난 김아는 누른 개의 목덜미를 만져주며 머리를 쓰다듬고 등을 토닥토닥 두드려 주었대. 개는 순했대. 나는 당신이 고향에 내려와 산다는 얘기를 일찍 들었어요. 저수지에 배를 타고 다니는 것도 알았고요.
난늘 그렇게 당신을 느끼고 있었어요. 다만 당신 앞에 나타날 용기가 나지 않아서 죽은 듯이 눌러 지내고 있었던 것이요. 달이 밝은 오늘 밤엔 완이 당신이 여기 솔밭동산에 올것 같은 생각이 들었어요. 그래서 용기를 냈지요. 눈물고 다 늙어가는 여자라고 탐탁하게 거들떠 보지 않으면 말자 하고요. 난 아까 당신이 배를 타고 오는 것도 물소리를 듣고 알고 있었어요. 여기 솔밭으로 걸어 들어오는 것도요. 기만은 누님은 예림의 예민한 감지력과 직감에 놀랐대. 달이 밝은 밤엔 개를 데리고 산책을 나와 여기를 자주 찾아오곤 했어요. 처음 몇 번은 나뭇가지에 할퀴고 언덕과 움파리에 발을 잘못 헛디뎌 여러 번 넘어지기도 했지만 지금은 별 불편을 느끼지 않아요. 이젠 내가 당신 옆에 있으리다. 그게 쉽겠어요? 어려울 건또 뭐요? 당신은 고향에 내려와 있다고 해도 혼자가 아니잖아요? 게다가 마을 사람들 이목도 있고. 우린 동무사예요. 씨앗을 본다고 길가에 돌부츠가 돌아앉을 일도 없을 뿐만 아니라 도덕과 상식의 벽을 허물며 생면부지의 모르는 사람들이 만나는 것도 아닌데 마을 사람들 이목이야 어떻겠소? 당신이 고향에 같이 살고 있다는 것만으로도 마음이 든든해요. 처음 보는 순간 그녀의 얼굴에 짙게 드리워졌던 우수의 그늘이 차츰 얇아지면서 밝은 표정이 떠오르고 목소리도 구슬이 굴려가는 듯한 예순의 그 음성으로 되돌아오고 있었대. 당신을 만나 기쁘기가 한량없소. 당신을 한 번이라도 보고 싶던 소망이 이루어졌으니 이보다 더큰 기쁨이 어디 있겠소. 인생을 새롭게 사는 기분이요. 당신은 여전히 옛날 같네요. 이제는 나이가 지긋해졌을 텐데 그동안 무엇을 하고 어떻게 살았는지 아직 소년같이 옛날 그 마음을 고스란히 갖고 있으니 참 모를 일이에요. 이 포근한 고향에 예림이 당신까지 곁에 있어서 그런가 보죠. 어느 집에선가 달 그림자에 놀란 개가 쉰 듯한 목청으로 짖고 있었대. 기만은 예림의 어깨를 감싸 안으며 서편 하늘로 흘러가는 달을 바라보았대. 달이 아주 밝은가 봐요. 그래요. 구름 하나 없는 밤하늘에 둥그런 달덩이가 하얗게 떠올라 있어요. 그런 것 같아요. 나도 지금 몸이 달빛에 하얗게 젖는 기분이에요. 그래요. 푸근한 봄밤의 달빛이 우리를 하얗게 적시고 있어요. 기만은 달빛에 묻어날 듯한 예림의 볼을 매만지며 밋밋한 이마와 알맞게 올라온 코, 달빛에 바랜 작고 도톰한 입술과 미리어탄 목을 그윽한 눈길로 찬찬히 더듬어 보았대. 나를 보고 있군요. 그녀는 턱을 들어올리고 얼굴에 따스하게 묻어나는 숨결을 느끼며 물었대. 그래요. 예림이 당신 얼굴을 보고 있어요. 잔주름 투성이로 볼품없을 텐데 뭘 그렇게 봐요? 두툼하게 살도 올랐을 거고요. 그녀는 멋쩍은 미소를 지었대. 당신은 여전히 아름답구려. 김화는 자기를 만난 예림이가 절망에 가득한 슬픔으로 비탄에 젖은 한숨과 눈물을 흘리지 않는 것만도 얼마나 다행스러운지 몰랐대. 놀리면 죄받아요. 그녀는 농스럽게 말했대. 그녀의 두툼한 얼굴엔 다시 우수에 찬 슬픔이 잔잔히 떠오르고 허전한 두 눈에선 곧 눈물이 솟구쳐 올라올 것만 같았대. 당신이나 나나 세상을 살아온 자연스러운 모습 아니겠소? 너무 허망해요. 억세게 슬픔을 견디고 있던 그녀는 결국 참지 못하고 눈물을 보였대. 누구나 그래요. 기만은 그녀의 볼을 타고 흘러내리는 눈물을 손으로 닦아주었대. 완이 당신은 얼마나 변했어요? 그녀는 따뜻이 쥐고 있던 손을 풀어
얼굴을 가만가만 더듬으며 매만져 보았다. 수염을 안 깎았는지 얼굴이 거실거실해요. 좀 마른 것 같기도 하고. 이마 위로 올라간 그녀의 손은 머리카락을 더듬었다. 까만 머리숱이 많았지요. 흰머리 나지 않았어요? 보기 싫지 않을 만큼 났소. 소리가 하얗게 내린 것 같지 않으면 오히려 보기 좋지요. 그녀는 두 손을 목과 어깨로 더듬어 내려왔다. 몸은 건강한 것 같군요. 그럼 됐어요. 예림이 당신도 그래요. 건강해 보이고 아쉽거나 서운한 데가 하나도 없어요. 거짓말하는 거 아니에요? 처음에 나를 보고 무척 놀라고 실망했을 텐데. 당신이 밝은 눈으로 날 보았다면 아마 더 실망했을게요. 눈이 안 보이는 게 다행이네요. 하지만 마음의 눈이라는 것도 있잖아요. 난 당신을 느낌으로 알 수가 있어요. 세월만 흘러갔을 뿐 당신은 별로 변한 것 같지 않아요. 말하는 것도. 내 기억 속엔 바로 엊그제 같은 당신의 모습이 조금도 변치 않고 그대로 남아있거든요. 당신은 지금 그 금실금실한 눈으로 나를 가엽게 바라보고 있겠지만요. 왜 이렇게 눈까지 멀어 늙어버린 아줌마가 되었나 하고 말이에요. 당신은 여전히 아름다워요. 떨리며 굴러가는 목소리도 똑같고 고향에서 만나는 사람마다 목소리하고 까르르 웃는 소리는 하나도 변하지 않았다고들 그래요. 그녀는 말끝에 추운 것처럼 진저리를 쳤다. 새벽에 오나 봐요. 밤이슬이 차갑게 느껴져요. 달도 서쪽 하늘로 많이 기울었소. 옛날엔 안전자리에서 밤새껏 내리는 무서리를 그대로 맞고 흰 눈밭 속에 앉아있어도 추운 걸 하나도 몰랐는데. 그녀는 과메어린 소리로 말했대. 한기가 드는 모양이요. 날 한 번만 더 꼭 안아줘요. 그녀는 얼굴을 들었대. 귀마는 그녀를 품에 다시 끌어들였대. 이렇게 조금만 더 있어요. 이러고 달빛 속에 있으니까 내 무릎을 베고 누워있던 당신이 생각나요. 우리는 밤하늘의 별과 달을 바라보며 저수지에서 고깃배가 똑딱거리는 소리를 들었고 당신은 무릎에 눈 네 개 고개를 숙여 이마를 부벼댔지. 나는 당신을 끌어내리며 몇 번씩이나 키스를 되풀이했고 보금자리의 다성한 비둘기도 그때 우리만은 못할 것 같아요. 끝없이 볼을 부비고 입을 맞추며 끌어안고 하던 때가 그녀는 너무도 생생했다. 그렇게 한 번만 더 살아보았으면. 그녀는 나직한 목소리로 노래를 불렀다. 그녀의 감정은 포근히 사랑을 속삭이며 고향에 살던 때로 돌아와 있었대. 달은 서쪽 하늘의 구름 속으로 기울고 있었대. 기마는 천천히 배를 저어 나갔대. 당신 여고 때 무용을 했었지? 기마는 노래를 듣고 나서 물었대. 발레를 계속하고 싶었지만 결혼을 하고 나니 뜻대로 되지 않더군요. 다음에 만날 땐 춤솜씨도 한번 보여주오. 배를 쥐고 웃으려고요? 웃으면 또 어떻소? 그것도 재미지. 기마는 꿈속에서나 만나던 예림이를 눈앞에 두고 추억과 사랑을 한꺼번에 되찾은 기쁨으로 가슴이 벅차기만 했다. 이 아늑한 고향의 품 속에서 이제 서로 기쁨을 나누며 남은 인생 살아요. 정말 그럴 수 있을까요? 벌써 살고 있지 않소. 노를 천천히 젓는다고 저었건만 배는 금세 가까운 무너미 언덕 아래로 건너와 포플러 나무 곁에 닿고 있었대. 그들은 배에서 내려 이슬이 찬 밭둑길을 걸었대. 청량댁이 절에서 돌아왔으면 내가 혼자 어딜 나갔나 하고 몹시 노심초사하고 있을 거예요. 바깥 현관의 장명등과 잔디밭들의 외등이 밝게 켜져 있고 집은 고요했대.
밖에 나가 돌아오지 않은 줄 알면 기다리다 잠이 들어도 불을 켜 놓았을 텐데 집이 어둡네요. 종종 날이 센 아침에 돌아오기도 했는데 오늘도 아마 그럴 모양이에요. 그녀는 익은 발걸음으로 현관문을 열고 들어가 전등 스위치를 찾아 올렸대. 돌아갈 땐 가더라도 들어와요. 거실 천장의 한가운데에 매달린 크리스탈 샹들리에가 반짝이며 노을빛을 가득 드리우고 있었대. 푹신한 소파와 탁자가 깨끗하게 놓여있는 안쪽에 고풍스런 장식장과 전축이 놓여있고 피아노가 보였대. 거실 바닥과 2층으로 오르는 계단엔 노란색이 도는 카핏이 푹신하게 깔리고 벽난로가 있는 동쪽 벽과 남서쪽으로 나있는 창문엔 커튼이 드리워져 있었대. 별장이라기엔 너무 큰 집의 안팎구조와 실내 장식물이 사업을 하며 부유하게 살았던 것을 말해주었대. 죽은 남편은 생전에 앞을 못 보는 아내를 충분히 배려한 것 같았다. 아줌마는 아침이나 돌아오려나 봐요. 좀 춥게 떨었는데 커피라도 한잔 하겠어요? 당신은 앉아 있어요. 내가 찾아서 끓여오리다. 김아는 주방으로 들어가 눈에 띄는 커피포트의 전원을 꽂아놓고 커피를 찾았대. 별장을 보니 부군께서 생전에 돈을 많이 벌었던가 보우. 평생을 사업만 알고 산 사람이었어요. 그 사업이라는 게 뭔지 거느린 회사가 늘어날수록 더 큰 자금에 허덕이고 망할 때는 하루아침이더군요. 피땀 흘려 모은 돈도 없어지기 시작하니까 가랑잎처럼 날아가 버리고요. 그 양반 돌아가실 땐 이 집 한 채만 덩그렇게 남겨놓고 빈손으로 떠나셨죠. 벌면 잃고 잃으면 허물어지는 게 사람이 하는 일이 아니겠소? 기만한 소파 앞에 듬직하게 놓인 향나무 탁자로 커피를 가져왔다. 잠자리에 들 테니까 커피를 연하게 타왔소. 기만은 커피잔을 조심스럽게 예림의 손에 들려주었대. 잘 하셨어요. 구수한 숭늉이 좋다는 걸 알면서도 오랫동안 입맛이 드러누워서 따끈하게 풍기는 커피 향이 좋아요. 집이 크고 호화롭구먼. 기만은 따뜻한 커피로 차가운 방공기에 언 입을 부드럽게 죽이며 말했대. 제대로 손보는 사람이 없으니까 하루가 다르게 허물어지는 구석이 생기는 집이 얼마나 가겠어요? 집안 밖이 죽은 듯이 고요했대. 난 이만 돌아가 보겠소. 밤이 이슥하도록 산속에 있어서 피곤할 테니 그만 자요. 김아는 예림이 커피잔을 탁자에 내려놓는 것을 보며 말했대. 조심해서 돌아가요. 그녀는 앉았던 자리에서 일어났대. 그럼 편히 잘 자요. 오늘은 아주 단잠을 잘 것 같아요. 그동안 꿈을 꾸던 것이 현실로 돌아와서 이젠 어떤 꿈을 꿀지 모르겠군요. 그녀는 진실인지 농인지 밝게 웃었대. 문은 내가 잘 닫고 나가리다. 기만은 밖으로 걸어나오다가 거실 한가운데 우두커니 서 있는 예림을 뒤돌아보았대. 그는 와락 달려들어가 예림을 끌어안아주고 싶은 충동을 애써 자제하며 돌았었대. 잘 자요. 행복하게. 기만은 밖으로 나왔다. 날이 새는지 동쪽 하늘이 부윳한 은회색 빛으로 동살이 잡히고 있었대. 어느 집에선가 새벽 달기 울고 있었대. 그는 밭둑길을 이만큼 내려와서 다시 한번 뒤돌아보았대. 예림은 집 앞의 외등 불빛이 밝은 잔디밭들에 나와서 있었대. 그는 새벽 안개에 휩싸이는 예림을 향해 손을 내저었대.